2천만 구독자 아이쇼 스피드가 애들과 축구를 하며 놀아주고 있습니다. 그때 갑자기 소리치는 친구. 바로 벤이 등장해버렸습니다. 어이가 없어서 멍하게 보고 있는 스피드. 심지어 호날두 유니폼을 입고 있는 벤. 둘도 없는 친구라 포옹부터 해버리고 바로 1대1 떠버립니다. 먼저 기선제 합시기 하는 스피드. 그렇게 시작된 벤과의 1대1 경기. 결국 벤 앞에서 나대다가 또 다툽니다. 둘도 없는 친구긴 하네요.